진짜 시원한 휴대용 선풍기 찾고 계세요? 저는 플러스 5단 대용량 미니 선풍기를 샀는데요. 완전 만족! 기대 이상이에요. 색상도 예쁩니다. 저는 민트 골랐는데 상큼하고 귀여워서 어디 둬도 찰떡. 5단 바람 조절 가능한데 1단부터 이미 시원해서 깜짝 놀랐어요. 초미풍 없어도 강력해서 오히려 좋더라고요. USB 충전식이라 어디서든 사용 가능. 보조 배터리 연결하면 야외에서도 오케이. 배터리도 오래가요. 가격? 3만 원도 안 되는 가성비. 다른 데보다 저렴하게 샀고 쿠팡 내일 도착 덕분에 바로 받았습니다. 여름 필수템으로 강추. 진짜 시원하고 귀여운 휴대용 선풍기 플러스 추천드려요.